وأما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا. صدق الله العظيم. وقال النبي صلى الله عليه وسلم: طرفة المؤمن الموت، أو كما قال عليه الصلاة والسلام. قال الله تعالى مخبرا وآمرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على مولانا محمد وعلى آل سيدنا مولانا محمد. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا. কাফনের কাপড় সঙ্গে যাবে, সঙ্গের কাপড় থাকবে না। ধনী বলো, গরিব বলো, আজরাইল কাউকে ছাড়বে না। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا. আম্মা বাদ, সম্মানিত আজকের এই সুলতানুল আরিফিন, সিরাজুস সালিকিন, শাহ সুফি পীরে কামিল, আল্লামা সাহেব কিবলা আইয়ুব আলী রহমতুল্লাহ আলাইহির 30তম উরুস মাহফিল আয়োজিত এই মাহফিলের পরম শ্রদ্ধাভাজন সম্মানিত সভাপতি সাহেব, উপস্থিত উস্তাদুল উলামা, ওলিয়ে কামিল, পীরে কামিল, শাইখুল হাদিস, আনসারে মিল্লত, আল্লামা বাসকান্দি সাহেব কিবলা মাদ্দাজিল্লাহুল আলী, আজকের এই মাহফিলের দাওয়াতি মুআজ্জাজ মুহতারাম, আল্লাহর হাবিব মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি সাল্লামের ওয়ারিস সম্মানিত উলামায়ে কেরামগণ, আমার সামনে বসে আছেন বাবার বয়সী সম্মানিত মুরব্বিয়ানে এজাম, আমার অত্যন্ত প্রাণপ্রিয় তরুণ যুবক সমাজ ভাই বন্ধুগণ, সম্মানিত রাজনৈতিক ব্যক্তিবর্গগণ, পর্দার আড়ালে সম্মানিত আমার পর্দানিশীন মা ও বোনেরা, প্রত্যেকের খেদমতো আমার আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। উপস্থিত হাজিরিন, মহান আল্লাহর দরবারো আমরা শুকরিয়া আদায় করি, আইজ এক মকবুল এক ওলির উরুস মাহফিলো আমাদের মতন মানুষরে আসার এবং বসার, বয়ান করার, বয়ান শোনার তৌফিক আল্লাহ দান করছেন। সারাই হোক আল্লাহুম্মা আমিন। উপস্থিত হাজিরিন, ওয়াজ আপনারার ই জাগাত দীর্ঘ সময় তনে চলের। আমারে কওয়া অইছে জুহরর বাদে, আমি ওয়াজর লাগি নায়, জিয়ারতো আইছি, সাবে কইছে। এখন একবার মাইকো না আইলে অয়, অউ হিসাবে আমি আপনারার খেদমতো। আল্লায় আমরার বাসকান্দি সাবর হায়াতরে বাড়াই দেউক, সারাই হোক আল্লাহুম্মা আমিন। বাতিলের আতঙ্ক একমাত্র যদি উত্তর পূর্বাঞ্চল ভারত বাংলায় যদি হক মাত, সহি মাত মাতইন, তে আল্লামা বাসকান্দি সাব মাদ্দাজিল্লাহুল আলী অলা না। এর কারণে আমি ওলি আল্লাহ অকলর ওয়াজ সারায় করছইন, সবে করছইন। আমি অইন্য লাইনে আইজ থুড়া ওয়াজ করমু। কারণ এখনকুর জমানা, সময়টা বড় ফিতনাপূর্ণ যুগ। এই ফিতনার সময় আমরা ইমান লইয়া বাঁচিয়া যাওয়াটা অইলো আমরার লাগি মুশকিল। আমরা খেয়াল করতাম, আফসোস লাগে, প্রায় জাগাত দেখা যায়, আইজ আমরা ইনো আইছি বাসকান্দি সাবর অনো, আমরা শিন্নি খাইছি, কোরআন শরীফ খতম অইছে, জিকির আজকার অইছে, মিলাদ শরীফ অইছে, আবো অইবো, আবো দোয়া অইবো, অলা না নি, কইন চাই? বাসকান্দি সাব, আমি হমকে তারিফ করা অয় না, এমন এক ওলি, তান দ্বারো এখানে ফকির যে বেটা, তার যে সম্মান, আর এখানে ব্যারিস্টার যাইন, তানও সমান সম্মান। কও না সুবহানাল্লাহ। মাত আছে না? বহু পীর অকল আছে, এইন আমারে মাল দিবা, উন্দালে দিল আইয়া রওয়ানা। এ বেটার মাল নাই। ও, তুমি নি, অনো যাও, অনো যাও। ইটার নাম ফিরাকি না, ইটা খালি মামলত লুটা। হুশ করিও। ইনো বেজান, আমার জোয়ান ভাইয়াইন আছইন, আমার আরেকটা অনুরোধ অইলো, আপনারা ওয়াজো আলিম অকল যে দাওয়াত দেইন, গেলাগি দৌড়ো অউ পীর সাবর কাছে, পীর সাবে ডেট দিলা, অয়, তান ড্রাইভারে খরচ 6000 অইলে তাইন আইবা। রব্বানা জলামনা আলিম অকলে জানইন না, মাতো না। এখন তো মাতিলে কইবা মোল্লায় খর ধরিলিছে। এখানে বাস্তব মাত, ওয়াজ এখান আয়োজন করার বাদে দুখ লাগে আমরারে, 2 ঘন্টা, 2.5 ঘন্টা। ইতা কি? অতার নাম ইনসাফ নি? জমিনো ইনসাফ রাখিও। অলা অলি দাওয়াত দিবায়, যে অলিয়ে শেষে ফজরর আগে দোয়া দিয়া আইতা পারে। কিতা ভাই? অলা নায়? মাত আমি যেখান মাতিয়ার ঠিক আছে না? বাসকান্দি সাব আছইন, যেবলা কও, 10টায় কইলেও আছইন, জুহর বাদে কইলেও আছইন, আর ফজরর আগে কইলেও আছইন, আছইন না নি কও চাই? অলা হুশ করিও। আরেকটা জিনিস অইলো, মিডিয়ার ভাইয়াইন্তে বেজার অইবায়, আসলে মিডিয়ার দুষ নায়। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, যে ঘরো, যে বাড়িত আপনার জন্তু জানোয়ার, কুকুর থাকে এবং ফটো থাকে, ই বাড়িত আল্লাহর রহমতর ফিরিস্তা আইন না। কও না, নাউজুবিল্লাহি মিন জালিক। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "ইন্নাল বাইতাল্লাযী ফীহি সুরু লা তাদখুলুহুল মালাইকা।" যে বাড়িত কুকুর এবং জন্তু জানোয়ারর ফটো থাকে, ই বাড়িত আল্লাহর রহমতর ফিরিস্তা আইন না। কও না, নাউজুবিল্লাহ। মুসলমানর বাড়ি দেখা যায়, বেটায় অত উচাত অইছে, ইদিন এখানো গেছি, ডর করছে। কইছি, "সোনা ভাই, আমি তুমার বাড়িত হামাইয়ার না।" কইছে, "হুজুর ডরাইবা না, ইগু আমার, ইগুর নাম মন্টু।" আমি কইলাম, "তুমার মন্টু দি কিতা করতাম? মন্টুয়ে যদি আমারে স্প্রে করি দেয়, আমি ডাক্তার।" ইতা কি? যে বাড়িত কুকুর থাকবা, এর বাদে তুমার বাবা মারা গেছইন, বাবার ফটো অ্যালবাম করিয়া থইছো, আলমারির আগে দেখরায়, বিলকুল হারাম। মাত বুঝা যার নি? মা মারা গেছইন, মার ফটো রাখো, বাবার ফটো রাখো, সন্তানর ফটো রাখো, অ্যালবাম আছে, অ্যালবামর ভিতরে রাখো, গুরিয়া রাখো। দরকার অইবো আপনে দেখবা, ময়দানো ক্যালেন্ডার ঘরো লাগাইছি, হুরুতায় অলা আছে। অত মায়া লাগের না নি? ক্যালেন্ডারো হুরু মরু দুধর বাইচ্চা, কানো আপনার স্টেথোস্কোপ লাগাইল আছে না? কত মায়া লাগের করায়। আমি এই কাম হারিলাইছি, বাস স্ট্যান্ড, উরুসো গেছলাম, আইতে ক্যালেন্ডার আনছি, এখানে হুদা। হারাম। ঘরো ফটো লটকাইয়া থোয়া হারাম। এখানে কুনু অলিরও যদি অয় হামাইবে না, লুকাইতো, ময়দানো থইবায় না। এর জন্য আমার বুজুর্গান, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি সাল্লামর উপরে ওহী নাজিল অইলো। একবার হযরতে জিবরাইল আলাইহিস সালাতু ওয়াস সালাম ওহী লইয়া আমার নবীর সামনে যাইন, হুজরা মুবারকর ভিতরে প্রবেশ করইন না, বাইরে থাকইন। আল্লাহর হাবিবরে বাইরে তনে সালাম করইন, "আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ।" রাসূলুল্লায় ফরমাইন, "ও জিবরাইল, তুমি অইন্য দিন আমার হুজরা মুবারকো ঢুকতায়, আজকে কোন জিনিসর কারণে, কোন জিনিসে তুমারে বাইরে উবা করাইলো?" হযরতে জিবরাইল আলাইহিস সালামে ফরমাইন, "ইয়া রাসূলুল্লাহ, আমি অত সময় পর্যন্ত আপনার হুজরা মুবারকো প্রবেশ করমু না। আপনে বাজার তনে একটা চাদর কিনি আনছো, এই চাদরর মধ্যে ময়ূর পাখির ফটো আছে, আপনে যত সময় পর্যন্ত সরাইবায় না, আমি জিবরাইল আপনার হুজরা মুবারকো ঢুকমু না।" মাত বুঝা যার নি? অত সতর্কবাণী। এর কারণে আমি আরেকখান কইয়ার, এখন কিছু ওয়াজো পোস্টারো দেখা যায়, কুনু সময় আমারও ফটো দেখি, আচ্ছা, ইটা জায়েজ নায়। ফটো তুলা অইলো ইন্দা জরুরত, জরুরত ছাড়া ফটো তুলিতায় পারতায় নায়। আপনে নিউজো দেরায় হযরত মৌলানা অমুক সাব, আনসারে মিল্লত আল্লামা বাসকেন্দি সাব, ইলা ফটো দিবার দরকার নাই। বুঝাইছইন? দরকার নাই। ফটো ময়দানো বার করার কুনু দরকার নাই। অতা আমরারে আল্লায় সঠিক বুঝ বুঝার তৌফিক আল্লায় দান করউক। সারায় কউক্কা আল্লাহুম্মা আমিন। উপস্থিত হাজিরিন, আমার মাতে মনে বেজার অইতরা। এর কারণে আমি যে মাত মাতিছি, হক্কানি অলি আল্লাহ যারা আছইন, এরার ধার লইও, এরা আলিম লইও, অখান দেখিও, এরার ধার লইলে লাভ অইবো। এখন জমিনো কিছু পীর অকল বার অইছইন, ওয়াজো যাইতে সময় খরচর বেগো নেইনগি তেলার টুবাই। কইবা তওবা করিলাও, কইয়াও ধরাই দিলা। ই বেটা আরো কার মুরিদ আছে নি, ইখান দেখা লাগবো না নি? এক পীর সাবর গেছে যদি একজন মুরিদ থাকইন, আর একজনর গেছে বইত অইতা পারতা নায়, মাথা আউট অইয়া দৌড়াইবো, কওয়া লাগবো, তুমি যদি অইন্য কুনু পীর সাবর গেছে থাকো, তে ইনো বইত অইও না, ঠিক না নি? তওবা করো। এর কারণে খেয়াল করা লাগবো, যারা আমরা অউ বাসকেন্দি সাব আছইন, যেছাখানো গিয়া ফেলইন পাতইন না, পাতইন না। মানে কইলে এর বাদেও কইন অইন্য বায় দেখো। কারণ আমি অখান অনুরোধ জানাইয়ার, যারা বইত করাইবা, আগে দেখা লাগবো, আমি যারে বইত করাইতাম, হে উজুর হালতে আছে নি, পবিত্র আছে নি, পেশাব করিয়া ইস্তিঞ্জা নাই, ঢেলা নাই, আইয়াও খালি রশিদ ধররায়, ইতা মানু আরো গুনাগার অইবো। এর কারণে আল্লায় আমরারে সঠিক বুঝ বুঝার তৌফিক আল্লায় দান করউক। আল্লামা বাসকেন্দি সাবর হায়াত আল্লায় বাড়াই দেউক, সারায় কউক্কা আল্লাহুম্মা আমিন। আমি মানুষ হিসাবে মাত কথার যদি ভুল ত্রুটি হয়, وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله.